黐咗啦，我摸到啦，喺保護貼啊，黐咗啦。早晨，兩位。早晨，早晨，早晨。把聲好熟啊！咁聲，咁。大講就得啦，唔使講咁多。兩個禮拜前啊，我哋一行四人咧已經去過古洞水塘一次噶啦，係探路性質嘅，所以呢一次係召集咗漫遊組嘅組員正式去古洞一睹心形水塘嘅風采。天公真係做美啊！呢個禮拜本來日日都落雨嘅，有時候仲落得好大添。點知今日突然間轉晴，意想唔到嘅，仲竟然有太陽添。不過天氣咧就比較潮濕啲，行起山路嚟都幾辛苦嘅。Anyway， 我哋唔係抱怨啊，其實仲想對個天唱翻首歌，對佢講聲多謝。去古洞水塘好簡單易行嘅啫，喺上水火車站搭76号 K， 喺古洞街市站落車。到南路行十分钟到就到达水塘噶啦，真系轻轻松松十分钟啊！星星相识相见，手足执手相连，道义两字对地对天，高歌举杯交错，壮志使我诺言。感交生死都不变迁，现在春花开遍，日后秋风不眠，旧日故事世代上演，恋恋不舍不弃，与你勾手指尾，一生相依不改变。手边的斜坡上山看水塘，算是最难行的一段山路，小朋友和长者要很小心，虽然只有十分钟到的路，但都不要掉以轻心，要步步为营。有灭有生世是有足有义，没有当天没有今天，笑问何时再遇从前人面，你是否会似旧年？现在春花开遍，日后秋风不眠，旧日故事世代上演，恋恋不舍不弃，与你勾手流咗嘅汗水终于有回报了，心形水塘终于被我们见识过，多谢各位再次收看，沿途陪住我们，希望下次再见，拜拜。